สวัสดีครับพี่น้อง มา เร็วเร็ว ได้เวลากินแล้วค่ะ กะเพราปลาปรุงเรียบร้อยแล้วเด้อจ้ะเด้อ ใส่น้ำส้ม พริกป่น น้ำตาล โอ้ ขนตาเขาหลุดพี่น้อง ขอโทษขออภัย เอากินแล้วก่อน บ่ได้สนความงามแล้วนะคะ ตอนนี้ขอกินก่อน มันแจ้งบ่พี่น้อง นั่งตรงนี้ส่องแจ้งบ่ ส่อง มันมีไฟตรงข้างบนนะ มันเดียวเห็นบ่ เห็นแนวกินไหม ต้องเถิบมาอย่างนี้ค่อยสิเห็นแนวกิน ขอให้เสียงดังเด้อไมค์เด้อ เพราะว่าลองมาหันมันบ่ดังพี่น้อง หามอยอีบัวไหลติดปาก อีบัวไหลกลับเมืองไทยแล้วนะทุกคน พออีบัวไหลได้ข่าวว่า ลุงตู่ซื้อเรือดำน้ำ มันกลับเมืองไทยเลยจ้ะ จะไปฉลองเรือดำน้ำจ้ะ แต่ยังไม่รู้ว่าเขายังบ่ซื้อเนาะ เพิ่นยังบ่ได้ซื้อดอก เพิ่นยื่นเวลาออกไปแล้ว แต่ว่า ยังบ่ได้ซื้อเทื่อเนาะ หรือว่าซื้อแล้วก็บ่ฮู้ บัวไหลกลับเมืองไทยแล้วจ้ะ ได้ยินว่าเพิ่นระงับไว้ก่อนเนาะ คือสิบ่ทันได้ซื้อดอกจ้ะ เศรษฐกิจจังซี่เนาะ เศรษฐกิจอืดๆ เขาเจ้าก็ ไข่นกกระทา เห็ดหอม สำหรับคนที่มักเส้นก็ลวกเส้นใส่เอาจ้ะ เอาเส้นหมี่มาลวกใส่ กินกระเพาะปลา ข้อยบ่ค่อยมักใส่เส้นจ้ะ มักกินแบบนี้เลย ยังฮ้อนอยู่จ้ะ ยังฮ้อนแหน่จักหน่อยอยู่ โดนๆ แล้วเด้ บ่ได้กินกระเพาะปลาพี่น้อง ไม่พูดเยอะเจ็บคอ น้ำตาไหลนี่บ่เผ็ดเด้อ ฮ้อนพี่น้อง ไก่มันฮ้อนอยู่จ้ะ ขออนุญาตถ่ายจบค่ะ โอ้ย นี่หรือมังคุด อร่อยมาก แซ่บ แซ่บพี่น้อง มีจังมีดีที่สุด ไปแล้วพี่น้อง แซ่บ แซ่บกะสิหนีจาก บ่แซ่บกะสิหนีจากนะ ขอบคุณทุกเมนต์ ทุกไลค์ ซับสไครบ์ ทุกกำลังใจ และทุกแชร์ด้วยจ้าเด้อ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า เลิฟยู